하객 여러분께서는 사회자의 유도에 따라서 사회자가 선착하면 하객 여러분께서 큰 손으로 호창해주시면 됩니다 신랑 평생토록 이 약속을 지키며 신부를 함께 같이 사랑하겠습니다 신부 앞으로 긴 일생동안 마음 번취하고 신랑을 사랑하며 살겠습니다 이로써 신랑 한 용인과 신부 이 호미양은 일가친 척과 소중한 지인들을 모신 자리에서 평생을 함께하는 도구가 되기를 굳게 맹세하였습니다 여기 계신 모든 분들과 함께 두 사람의 결혼이 이루어졌음을 2014년 9월 20일 엄숙히 선호합니다 감사합니다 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 다음 영상에서 만나요